观自在菩萨，行深般若波罗蜜多时，到见五蕴皆空，度一切苦厄。舍利子，色不异空，空不异色，色即是空，空即是色，抽象心识亦不如是。空相不生不灭，不垢不净，不增不减，是故空中无色，不受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界，乃至无意识界，无明。
道。